10 তালা বিল্ডিং লাইগ্যে না। আঁর রসুলে পাকে হদ্দে, ফুছর ঘর সনের ছানি, ছাডাইর বিছানাত যদি জামাই বউ সুখে মহব্বতে দুইয়র হতা হইয়্যে, ইয়ানও 100 বছরর এবাদত। এক প্লেট হানা আছে, অভাবের সংসার। বউয়ে হদ্দে, স্বামী, এক প্লেট আছে দে, একজনে হাইত ফাইজ্জুম দে, চলো দুনুজনে ভাগ গরি। কে হঅ না, হঅ না। ধরো, তুঁই এক গরাস, তুঁই এক গরাস। আহা, আঁর রসুলে হদ্দে, ফতি লোকমায় জামাই বউর শরীলত যেদুয়া কেশ আছে, এদুয়া জীবনর গুনা মাফ অই গিয়ে। বুঝাইত ফারি নে? আইয়ু ইমরাতিন মাতাত ওয়া যাওজুহা রাদিন। আইয়ু ইমরাতিন মাতাত ওয়া যাওজুহা রাদিন। হনো জামাই বউর উদ্দি সন্তুষ্ট আছিল, বউ মরি গিয়ে গই জামাইর আতত। হেই, বউ মরি গিয়ে গই। জানাজার মাঠত দুই চোগর হোনা দি দুয়ো চোগর ফোডা, বেশি ন হইস। হাত্তে আইস্যে দে? বারো না। হবো। হা হা। আঁর রসুলে হদ্দে, দাখালাতিল জান্নাহ। জামাইরে দুয়ো চোগর ফোডা দি বউ বেহেস্ত যাইবাল্লাই যথেষ্ট অই গিয়ে গই। হবড়া। ওবা মা জননী। ভাত্তুন ফইজ্জন্ত বাড়ি ন ধর। এক্কানা ফজরত হইজ্জা বাড়ি, ফজরত যদি কিনি বাজে দে অয়, দুঁইরগে যাই যদি ভাত খুঁজে, ভাত বারো, হদ্দে বাড়ি হঅ গই, নেটওয়ার্ক তো ফজরত লারি দিয়ো। ভাতর আশা আর নাই। বুঝত আইয়ের না? বিরক্তি দার না? হবো। আইয়ু ইমরাতিন মাতাত ওয়া যাওজুহা রাদিন, বউর উদ্দি খুশি আছিল, রাজি আছিল দে, দুয়ো চোগর ফোডা বারাই দে, দাখালাতিল জান্নাহ। এ জামাই দুয়ো চোগর ফোডা বউ ইবা বেহেস্ত যাইবাল্লাই যথেষ্ট অই গিয়ে হদ্দে। এবেলে ইবা অইলদে চোগর ফোডা হই দে, এবেলে আর উগ্গো ল। বউ মরি গিয়ে জামাইর আতত। বউ। ও ভাই, তুই মরি গিয়ে দে আসান। আঁর কলিজা আঁজিলা গরি গিয়ে। ইতি মরি গিয়ে দে। আঁর রসুলে হদ্দে ইয়ানও দলিল, বউ ইবা জাহান্নামত যাইবাল্লাই। ইয়ান যেন দলিল, ইয়ানও কি? বুঝাইত ফারি নে? এই যে হন নি? জামাই বউ যদি দুনিয়াত মিলামিল সুন্দর থাকে, বেহেস্তত একসাথে থাইত ফারিবো। ইন হাদিস শরীফ। দুনিয়াত যদি মিলামিল কি থাকে? হঅ না। সুন্দর থাকে, তইলে বেহেস্তত এক থাইবো, নইলে বুঝন ন আইয়ের? বুঝত আইয়ের না? দরকার ফানলাম না? আল্লাহ আমল গরিবার তৌফিক দঅক। বড় গরি হঅ না। ওয়াজ গম লার না? হানের মন খুশি অইলে অইতো ন। ফাঁচ ওয়াক্ত নামাজ দুয়া লাইবো না? ঢুকো না? শুক্রবারে। একদিন যাবে শুক্রবারে, এদিনও বেলান মাইল্লো দে। গোড়া সাপ্তা তো নগাল নগাল। একদিন আগে ফিছে তো সুন্নত ন ফরে, খুতবা ইয়ান তো উজুহানাত গেইয়ে গই। হাসিনা খালার বাপ মাইত্তে মাইত্তে। খুতবা ন ফরে, আগে ফিছে সুন্নত করাঘাত। হুজুরে সালাম ইক্কা ঘুরাই দে, আর উগ্গা জুতা আতত লই ফেলাই দে। হুজুরে হদ্দে হডে যর, হদ্দে বিয়া আছে, হুজুর দোয়া গরিবো। কি ফাতল গরি দোয়া লই গেল, বুঝতে পারছি। বুলন না? ইতে জুমার নামাজ কি ন অয়? আদায় ন অয়। যে ব্যক্তি জুমার খুতবা ন উনে, ইতে জুমার নামাজ বুঝেন না পারি? জোহরর নামাজ ফরজ ক রাকাত? জুমা? আর দুই রাকাত কডে খুতবাত? আর দুই রাকাত কডে? তো তুই তো দুই খুতবা গুন, তুই তো খুতবাত তো উজুখানাত, ওই আমার লাস্টে দিকে লাভ শুরু গরি দিয়ো। ইতে জুমার নামাজ কি ন অয়? মসলান কি আর লাইক্কো? যে খুতবা ন উনে ইতে জুমার নামাজ। হ্যাঁ। আগামী কাইলত্তুন কি আর লাইক্কো? ও, ঠিক নে? ওই, আল্লাহ আমল গরিবার তৌফিক দঅক। নামাজ লাইবো না? হুজুর কিচ্ছু ন জানি, কিছু আর জানা ফইত্তো ন। এডে তুই জানন ন অইলে 60 বছরত তুই জানা জানি ফুছার ন লইতে হুজুরত্তুন। যেডে সাত দুয়ানরে জাতীয় সংসদ বানাই ফেলাইয়ো। ফুরা এগুন ফুরা জানা। এহন আত্তাইয়ে ফুছার লইলে ফাইত্তো ন, দোয়া কুনো ফুছার লইলে ফাইত্তো ন। ঠিক না? হুজুর ন ফারি। কে ন ফারলি কে? আইল্লান কিভাবে ঠেলিলে ফেলা ফরে ইয়ান তো ভালা জানিলি। কে আর হাঁদর উদ্দি মহব্বত গরি আত দিল দে, যে বাজে টিয়া নাই। ইয়ান তো ফুরা জানিলি। কিভাবে ঠুকাইয়েরে মাইনষত্তুন লই ফেলাইত্তারে, ইয়ান তুই ইয়ান জানিলি, তুই ইয়ান কেন জানিলি, এত বেকুব কেন অলি? আসলে কি বেকুব দে না? বেকুব অইলে ফাঁচ ফোয়ার বাপ কেন অই গেল গই? এইল্লা বেকুব ন ভাই। লাইন ফুরা চারি মিক্কা ঠিক। শুধু ইন্দিল্লা অকেজু অই বই রইয়ে দে। এইল্লা ফজিলত ওয়ালা মানুষ আছে তো। তাইলে ওই বাঁচি থাকো ভাই। ইক্কা খেয়াল গরো। আজান যেত্তে দিয়ে, বরা ন অইলে إذا نودي للصلاة। মুয়াজ্জিনে যেত্তে আজান দিয়ে, আল্লাহ দিবে মুয়াজ্জিনের ডাক ন। ইবা ডাইরেক্ট আঁই আল্লাহর ডাক। কিছু ন জান, ইত্তাকুল্লাহ। আঁই আল্লাহরে ভয় গরি, মসজিদে যদি কদম বাড়ো, লাস্ট কদম বাড়ো, লাস্ট আইবো তোঁয়ার পক্ষে সাক্ষী। ধুলবালুও সাক্ষী, উজু বানাতে ফানি ঝরদ্দে গুনো সাক্ষী, মসজিদত যাই আল্লাহু আকবার। নিয়ত তো বাঁধি শুধু সিজদা লাগানি চাইলে দে, জমিনত আল্লাহু আকবার গরি সিজদা লাগাই দিয়ো, আল্লাহ আমাদের জীবনর গুনাহ মাফ গরি দে। গলই দই, গলই দই, গলই দই। ঠিক নে? মসজিদত আবার বউত মাস্টর আছে। হদ্দে ওডে নামাজ ফরদ্দে নিশা। এতদিন বাদে গেলা আইনি এত দূর গরি বার গরি দিয়ে। কেবে ঘর সাহেব মাঝে তার বেকুব ন। দেখতে দেখতে ঘর সাহেব মাঝে বেশি কেন অইতো? তুই কি এরে গুতো? তুই এন বার অইতে বেকুব। না, ওই টঙ্গীর বাতাসে ফাইয়ে। টঙ্গীর সব ওই যুদ্ধ, এ মাল চুরি গরি ফেলি বিলে হদ্দে তুই। খড়ে, কয়েক কোটি টিয়া কি লেগে গিয়ে দে। ইতারা ইতারা ইয়া যুদ্ধ শুরু অইয়ে। হ্যাঁ রে রে রে। আঁর রসুল উসুল দিয়ে দে ফাঁচখান, এডে বানাই ফেলে দে আটখান। খড়ে। আরে মা, মলই উগ্গা লেখিল দিবো বলে সাত গ্রুপের। আরে দুই গ্রুপ, উগ্গা জোবাইর গ্রুপ। সাত গ্রুপের মলই উগ্গা মুফতি লুৎফুর রহমান ফারাইজি। কি নাম বলেন না? মুফতি লুৎফুর রহমান। নাম কি আর লেখো? না, ইউটিউবের মধ্যে সার কি? ফেসবুকে দিতে লেখা ইয়ান উদ্দা এক্কেবারে দি ফেলাই। ইতে কি দেখছে? সাত গ্রুপের মুফতি, মুফতি ন হইদ্দে, মুফতি লুৎফুর রহমান ফারাইজি, কি আল্লাহ, মুফতি লুৎফুর রহমান। ইতে লেখি দিল যে, কেউ যদি এই টঙ্গীর মধ্যে এক রাকাত নামাজ পড়ে, 49 কোটি রাকাত নামাজের সওয়াব। চারি আলিফ টাইন্যা না? চারি আলিফ টাইন্যা? হ কোটি? 49 কোটি রাকাত নামাজে। কাবা শরীফত এক রাকাতে 1 লাখ, মদিনাত বাইতুল মুকাদ্দাসত 25, টঙ্গীত 49 কোটি হওয়ার দে। তুই তোরে প্রশ্ন গইল্লো, 49 কোটি তুই হত্তুন ফালি? ইতে তারপরের দিন উত্তর দেদ্দে, টঙ্গীর ভঙ্গি বুঝা বড় দায়, এখানে কোটি কোটি নেকি উজান ভাই। ঠিক নি? কত চিটিং আবুত। খরচ অইবো। উমরা ন, ডাইরেক্ট কর দায় আনিয়ে না আছে। সময় টিভির সাংবাদিক উগ্গুয়া এক বুড়ো উগ্গুয়ারে প্রশ্ন করে, "বাবা, আপনি কোত্তে আইছেন?" ইতে হদ্দে, "আমি নেত্রকোনাত আইছি।" হত্তুন আইছে দে? কেন আসলেন? বড় হুজুর বলছে। বড় হুজুর বলছে। টেঁয়া পয়সা নাই। টেঁয়া পয়সা নাই। তই হজে তো যাইতে পারি নু, ইয়ানে বলে হজের সওয়াব পাওয়া যায়। কেন নাউজুবিল্লাহ ন কইলে? হনো ব্যক্তি যদি হনো এক্কান জাগারে যদি হজর লগে তুলনা করে, কুফুরি, ইমান গিয়ে গই। ঠিক না? উত্তর হতা ঠিক অই গিয়ে গই এহন। লুৎফুর রহমান ফরাইজি কইয়ে দে, 49 কোটি, ঠিক এই কাবা বাদ দিয়েরে দে, টঙ্গী নিয়ত বাঁধি ফেলাই দে, এবারে সোশ্যাল মিডিয়াত ভাইরাল অই গিয়ে গই। গোল গরি নিয়ত বাঁধি ফেলাই দে, কই কি হুজুর? কে তোঁয়ারা ন দেখো? মোবাইলে ন দেখো? লাল চিহ্ন দি দাগ দিয়ে তো। কই কি হুজুর, হ্যাঁ? সেভ গরি লেখি বিলে হর। টঙ্গী হুজুর কি বাঁধি ফেলাই দে? ইন্দে আঁরার হুজুর উস্তাদুল উলামা আছে। কেউ যদি আল্লাহ পাক কাবাতি শরীফতে নিয়ত বাঁধি যদি কেউ সিনা ঘুরাইয়ে দেয়, নামাজ গেইয়ে গই। এই যখন নেই। সিনা কাবাত্তুন লড়ি গেইয়ে গই। নামাজ, ইবা লড়ি গিয়ে দে ইতে নামাজ এই অক্তর গুন গেইয়ে গই, আবার নয়া গরি বাঁধা ফরিবো। কিন্তু কেউ ইচ্ছাকৃত যদি কেউ যদি নিয়ত বাঁধে, তইলে ইমান গেইয়ে গই। এই যখন নেই। বুঝাইত ফারগি নি? আল্লাহ আমল গরিবার তৌফিক দঅক। জাহাঙ্গীর হুজুর বলো, সাহাবায়ে কেরাম জুলুস করে নাই, তাবে তাবেইন জুলুস করে নাই। তই আপনারা 1500 বছর পরে চট্টগ্রামত লক্ষ লক্ষ মানুষ নিয়ে যে জুলুস করতেছ, এগুলো কোথার থেকে পেলে? এগুলো তো বেদাত। এবার ফরিষ্কার টানি টানি কই, আঁরে হঅর দে। তইলে এবেলা উত্তর তাই যাও না। তো অনরে সাধারণ মানুষে কি মনে গরিবো? ওই ফাল্লা। সাহাবি অলে ন গরে ফাল্লা। তাবে তাবেইন? নইলে ইতে হঅর হত্তুন? এত হর হুজুর, আতি ফান, ফেডর আঁতুড়ি বার গইল্লে একলাই অইবো। নইলে ইতে হঅর হত্তুন? এত হর মহতমা হতা ইয়ান হঅর দে। এই যে হঅর নি। উগ্গা চিন্তা ন না, এত হর মহতমা হঅর দে, তোর ফেডর ভাই, আঁতুড়ি বার গইল্লে, আতার গেলে একলাই অইবো। এক্কান চিন্তার হতা ন না? হয় বা আল্লাহ, জুলুস সাহাবি অলে ন গরে বা আল্লাহ। কে তোর চোগত খোদার গজব ফরিগে না? মদিনা শরীফ, মক্কাত্তুন মদিনা শরীফ, রসুল পাকে যখন হিজরত করতেছেন, হাজার হাজার মদিনাবাসী রাস্তার দুই ধারে দাঁড় হয়ে দয়াল নবীকে দেখে দেখে সানাহানি শুরু করে দিল, طلع البدر علينا من ثنيات الوداع، وجب الشكر علينا ما دعا لله داع। এত নুরুন নবী যে আঁরার নসিবে ধইরগে, এত ইমামুল আম্বিয়া যে আঁরার নসিবে ধইরগে মদিনাবাসীর, কিয়ামত পর্যন্ত ওই রসুলর শুকরিয়া গইল্লে আদায়। নারায়ে তাকবীর! নারায়ে রিসালাত! নারায়ে গাউসিয়া! আহলে সুন্নাত ওয়াল জামাত! আঁরা জুলুস গরি দে একদিন, মক্কা মদিনা চলতো তো প্রতিদিন। আঁর রসুল পাক যে রাস্তা দি যাইতো, শুধু মুসলমান ন, এই, শুধু মুসলমান ন, কাফের মুশরিক পর্যন্ত রাস্তার দুই ধারে লাইন অইয়েরে, এক নজর আঁর নুরুন নবীরে চাই চাই শুধু প্রশংসা গইত্তো দে, সানাহানি গইত্তো দে। প্রতিদিন জুলুস, হ। ঠিক না? তে তুঁই মহতম সাবে যে জুলুস বেদাত কইলে, জুলুস তো তোঁয়ার মার বিয়ার দিন শুরু অইয়ে, জুলুস তো তোর বাফর বিয়ার দিন শুরু অইয়ে। হদ্দে হুজুর কেনে? তোর বাফ যে 500, 1000 বরিয়াত খাই উতর পিডাগান উল্টাই দিয়া আই গেল গই। এ পর্যন্ত হনো সাহাবিয়ে গইরগে দলিল আছে না? ইতার বাফ যে ইতার মার বিয়ার দিন যে 500, 1000 বরিয়াত খাই উতর পিডাগান উল্টাই দিয়া আই গেল গই। দাঁত কুটে কুটে রে। যারা কান্ত রে। হনো সাহাবিয়ে গইরগে তো হনো দলিল আছে না? তো তুই ইক্কে খেয়াল ন গরি অডে গেলি গই। বুঝাই ন ফারি। তুঁই উগ্গা হুজুররে প্রশ্ন গরো তো। উগ্গা মসজিদত হুজুর লাইক্কো, চেহারা বড় ফাতল সুন্দর। কেরাত টানে দিলে উবা তারিখ অই যায়। সিহাহ সিত্তার হাদিস অল ফরে। তো গেরাইম্মা অলে হদ্দে না, ইবা বড় এলমদার অইবো। ইবা টানে টুনে হদ্দে বড়। কে হঅ না? বাতে ধর ফরার, আঁর টাইম আছে। ইক্কে ফিচ্ছে চাই না, ইক্কে চাইও। ন বুঝো, বাত ইন্দিত্তুন দিতাম হইতো। তোরা মন কাগলা গরিবো। ইক্কে উগ্গা হুজুর হডে লাইক্কে বলিম দে। হুজুর, বলো। এত উগ্গা নুরুন নবী ফাই। আদম আলাইহিস সালাম থেকে ঈসা আলাইহিস সালাম পর্যন্ত যিনি নবীদের নবী, ইমামুল আম্বিয়া, লক্ষর উপর নবী রসুলের যিনি ইমামুল, এত উগ্গা নবী ফাই। তই ইবার নামর উদ্দি কিনি মিলাদুন নবী গরিত ফারিগম না? বেদাত। সাইর আলিফ টাইন্না ভাই। কি কই দে? হুজুর, বলো, قل بفضل الله وبرحمته فبذلك فليفرحوا هو خير مما يجمعون। এত উগ্গা আল্লাহ নুরুন নবী যে আঁরারে নিয়ামত হিসাবে দিয়ে, আল্লাহ হদ্দে খুশি উদযাপন গরো। আঁরা হাজার হাজার আশেকে রসুল অইয়েরে, 9 রবিউল আউয়াল, 12 রবিউল আউয়াল, 7 রবিউল আউয়াল, নুরুন নবীর নামর উদ্দি কিনি জুলুস গরিত ফারিগম না? বেদাত। হই না? হুজুর, বলো, নামাজের পরে একটু সবাই মিলে সম্মিলিত মুনাজাত করতে পারবো? বেদাত। আচ্ছা হুজুর, এই বাংলাদেশত তো আল্লাহর নুরুন নবী ন আইয়ে, সাহাবি অল ন আইয়ে, তই আল্লাহর অলি অলরে আঁরা ইসলাম দেখাইয়ে, 360 সর্দার শাহজালাল ইয়ামনি মুজাররদি বিয়া শাদি পর্যন্ত ন গরে, আঁরার লাই হষ্ট গইত্তে গইত্তে, দিন ইয়ান ফসার গইত্তে গইত্তে জিন্দেগি ফেলাই দিয়ে। আল্লাহর অলি অলে শাহিনশাহী সিরকুট সিরকুট শরীফত্তুন আইয়েরে ইসলাম দেখাই দে, মরি গিয়ে দে কলবরে, মদিনার লই কানেকশন গরি দিয়ে। খাজা গরিবে নওয়াজ সাজিস্তান ইরানত্তুন আইয়েরে 90 লক্ষ মানুষ যার জবানদি মুসলমান গরিয়ে। খাজা গরিবে নওয়াজর উসিলা লক্ষ লক্ষ মসজিদ অইয়ে ভারতর জমিনত। তই এক্কানা আল্লাহর অলি অলে যে এত মিন্নত গরিগো, আঁরার লাই ইসলামর দাওয়াত দিয়েরে, ইমানর ফথে আইন্নে, ধর্মর ফথে আইন্নে, জান্নাতর ফথে আইন্নে, তো কেন গত্তি? এক্কানা আল্লাহর অলির মাজার জিয়ারত গরি যাইত ফারিগম না? বেদাত। ভুল হইন না হনো? হুজুর, বলো, মা উয়া মরি গেইয়ে গই, ন খাই খাবাইয়ে, ন ফিন্দাই ফিন্দাইয়ে, আঁইও মারে সেবা যত্ন গরি, মা উয়া আঁরে বড় মহব্বত গইত্তো, তই 4 দিন 8 দিন উগ্গো গরু জরাইয়েরে, ইসালে সোয়াব গইত্তাম হই দে, মা বাবার লাই দোয়া ফোঁছাইতাম চাই দে, অন হুজুরে কি হন? বেদাত। জানাজার ফর হুজুর ইক্কিনি মুনাজাত গরিত ফারিগম না? বেদাত। হুজুর কবরস্থানত যাইয়েরে এক্কানা কোরআন শরীফ ফরিত ফারিগম না? বেদাত। দাঁড়িয়ে একটু রসুলকে সালাম দিতে পারবো? বেদাত। সালাতু সালাম একটু দিতে পারবো? বেদাত। সিদ্দিক আকবর রাদিয়াল্লাহু চুমা দিয়েছেন, হযরত আদম আলাইহিস সালাম নুরুন নবীর নাম শুনে চুমা দিয়েছেন, আমরা কি একটু রসুল পাককে নাম ধরে চুমা দিতে পারবো? বেদাত। তো হুজুর এক্কান দাওয়াতর কথা হতো। মাথা হনো আছাই দিম নি, হদিয়ান ফারিবি। কিয়া, আঁর কথা ভুল অর না হনো? বেতাল অর না? হদ্দা আছে না?